জীবন এহান আমি এমনি কাটিয়া যাবে। খানিকপা নিজর উদ্দেশ্য আহান দেনারকা বুলিয়া মি সফল অইতু তো ওহান হারপাসু। মোর জীবনে আমি উদ্দেশ্য আহান দিং বুলিয়া। অন্তরা মাই এঞ্জেল, মোর নাতিনকা জরম অইলে, মি নিয়াম পাও করে বানা করি। তেই না মি এ সংস্থাও আজি যাত্রা অকুপাত যাউরিগা। বা আজকের দিনে আমি ইয়ে করেসুতা, এ সংস্থা ওর কাকাকে এক মি কার্ড দিতে আমি আমার আশীর্বাদ নেওয়া লাগতই। মোর বাবা দেখি, মোর বাবা ছাড়া আমি আর কারো আশীর্বাদ মনে মানু। মোর বাবা বহুত মহান মানু আছিল। বাবাই আমারে কাকারা হিলে গড়াগড়ি বায়া, উস্তা গিয়া সেজরন দিয়া, সেজরন মানে অনেক গেছে। আমি যুদ্ধ করেছিলাম। আমার ভিতরে একটা সংঘর্ষ করার যে শক্তি আহান দেছে যে আমার বাবাই দেছে তা। তার আশীর্বাদ করে মি এ সংঘর্ষে আমার কাকে আমি হয়তো কত ডাঙর সংঘর্ষ আমার মধ্যে আছে। আজিকার দিনে আমি তার আশীর্বাদ লইয়া আমি এ সংস্থা হবি, মোর উদ্দেশ্য আর কি মাতাত যাবে। বাকি মোর বাবার কথা মাতাত গেলেগা ইতিহাস আছে। যে বলে যে তার সাথে পারলো সারা জীবন আমি করে গেলাম। আমার কাছে কোনোদিন চিন্তা না করেছে। বছর আহান ফামনাত আছিল লড়াই হবে। ওই যে ফামনাত আছিল বছর ওহান হয়তো আমার গাঁও নম্বর মাগে দিছে ভগবান। আমি আর তার জীবন, তার পবিত্র দিব্য ঊর্জা ওটা আমারে দিয়া গেছেগা ভগবান লাগিয়া। সংস্থা sports and cultural বিশেষ করিয়া এহানর উদ্দেশ্য আহান অইলতাই স্পোর্টস, এবাকা খেলা, কালচারাল, যেমন ধরো এলা, নাচা, সুর, তাল, এতালো, এহানর উদ্দেশ্য আহান আছে। আমি সবসময় মাতুরি, সাধন বারো ভজন জীবনর মেইন স্তম্ভ। সাধনহান অইলতাই খেলাহান, ভজনহান অইলতাই এলাহান। আমি যে কোনো আহান জরম অইলেও এলা দিয়ার, আগো মরলেও এলা দিয়ার, দৌড় ভক্তি আনলেও এলা দিয়ার, আগর হারৌ অইলেও এলা দিয়ার, নিয়াম দুঃখ অইলেও এলা দিয়ার। আমার এলাহান আমার জীবনের, আমার রকতে আমারতা সার্কুলেট অইল। আমি ওর হার না পেয়ে আমি কোনো সময় ও গো হেলা দেন বুলিয়ার, কিন্তু নিজেও এলা দিয়ার। কিন্তু তখন নাহলে বাথরুমগত খানি এলা দিয়ার। হাব্বিও ফুটা ফুটা, হাব্বি করে এলা হুনিয়ার বাদ দিয়ার। এর মানে কি আমার তার রকতে আছে তা, আমার জন্মগত, আমি জিনগত তা লইয়া আছি তা। তা পাহুরিয়ার আর আমি এর দুঃখ ইয়ার, পিম্পিয়ার, মনর লগে যুদ্ধ করিয়ার। মানুয়ে আমারে হিন না দিতারা, আমি নিজে হিনপিয়ার তা, আমার মনলো আমি হিনপিয়ার তা। ও কারণে মি এলাহানরে মি কালচারাল বিভাগে মি নিয়ামপারা এহানাত মি ইয়ে করে দিছু। আর ও আছে cultural, me cultural বলতে হুদাই এলা নাগই। মি যেমন কবি টবি কতটা লিখিয়া ঘরে বইয়া, উতা খাতা বইয়ের মধ্যে লিখিয়া বইয়া আছি। মিও খানি খানি লিখুরি, নিয়ামপা নাও লিখলু, জানিয়া জুনিয়া নাও লিখুরি মাটি। তো সময় আহানাত মি হয়তো কবি সম্মেলন আহান করলু, কবি সমারোহ আহান করলু, বা সময় আহানাত মি আমার অন্য শৌরে যেমন হুকাং ফাংশন শো আহান করলু, কম্পিটিশন শো আহান করলু, মোর উদ্দেশ্যহান মাতুরি জানি মি। এরপরে কোনো সময় মি যদি মনে খেলা শো আহান মি স্পোর্টসে মি থসুতা। খেলা এবাকা মোবাইল চেয়া চেয়া শৌ তা হাবি পথহারা অইয়া গেল। আমি নিজেও পথহারা আছি। মোবাইলর আমি এডিকশন অইয়া আছি। বুড়া, বুয়ান, বনি, ঘরগত বইলা করি, তিনগো মানু থাইলে তিনগো মানু তিনগো মোবাইল লই পানিয়া পড়িয়া থাইয়ার। আগর লগে আগই না পড়িয়া। আনতে খেলাহানাত মি জোর দেব, তা সবাই তারা আমার প্রজন্ম যে দায়ী তারা ওতারে যদি আমি খানি খেলুইয়া খেলাধুলাত আমি দেখুন আগে ডাঙর ডাঙর ফিল্ডে আমি লোকর মাঝে ফালতে ফালতে খেললাম। আমার জীবনটা বহুত সহজ আছিল। এবাকার সময় তো বহুত কঠিন অইয়া যারগা, শৌতার কোনো দোষ নেই, শৌতার জিবাগা প্রথম নেই। চিপা প্রথম অইয়া মোবাইল পেলে হারৌ হারৌ অইয়া তানুর লাইফহান যে খেইতারা, হার নাপেইতারা। আমার লাইফহান যে শেষ অইয়া যারগা, ও খুব করে হার নাপেইতারা শৌতাই। হারি নাপেইতারা, তার হার নাপাসি আর কিতা করতা। মোবাইলে পেলা করে তার হারৌহানে আমি মনে বহুত কিতা আর পেলাম বলে ওগুলো ব্যস্ত আর দিন কাটানো নিতারা। বাদ মোবাইল না ধরলে বাদ নাও খেইতারা। হানতে উসাদে, উতা চিন্তাধারা করে খানি, মানে, কতিহান মি করে পারতৌ মি মাতে নাও পারুরি। ও চিন্তাধারাহানলো মি এ সংস্থা মি আজি বাবার আশীর্বাদ বা হাবি গুরুজন পরিজন হাবিয়ে আসো, হাবিরে মি হমা দরি, মি এহান মি সফল অইং বুলে মোরে হাবিয়ে আশীর্বাদ দিয়া দিওগা। বাকি মি এতা মাতিমতা বহুততাও আছে, তবু খানিও পাহুরি, সময় অনুযায়ী এমন মাততৌ বার খানি কর্ম করিয়া মাততৌ, কাম করিয়া মাততৌ। নিয়াম পারা টটরলো, উগো নিয়াম পারা টটরলো, কাম তো নকরলো কোথায়। হানতে মি নিয়াম পারা টটরে কাম করলো নি মনে হয়, কাম করিয়া। কথা কম, কাজ বেশি বলতে পারবো। বারো এরে, আরো কোন জিনিস আনতে মোর কবিতা মোর মনে আছে। ও, তেই লেরিক আহান ইয়ে করেছে, ঔহান মোরে, তেই থিমহান মাতপি মোর নিয়াম পারা হবা লাগে। তেই এই জিনিস আনো তেই খানি তেই তাকে চুটিয়া অফিসে মাততই। এবাকা মি আর নিয়াম পারা নাও মাতি আমি। দাদারে মি মাইক বাকুন দৌরি, দাদাই একটু। ধন্যবাদ, প্রতিমাদি। দিদির কথা আহানাত মাঝে আমি হারপেয়ার যে তেইর নিয়াম পারা দুঃখ আছে ভিতরে, যেতা প্রকাশ করানি সম্ভব না হয়। এবাকা আমি আমার মার্কেট কমিটির প্রেসিডেন্ট কাকা রাজকুমার কাকারে আমি হেইচা করুরি দ্বি এক চুটি কথা আহান মাতানিকা আজিকার এই অনুষ্ঠানহানর কা। বাকি মি শ্রদ্ধাঞ্জলি দেনাকা এর হাদিগর মাঝেও হাবিও শ্রদ্ধাঞ্জলি আয়া দেনা পাররে, এপি ফুল আছে, আগো আগো করিয়া শ্রদ্ধাঞ্জলিও দেনা পাররে এই লেকচারর হাদিগর। এ সংস্থাগো আজি আমারতা যাত্রাগো কোপানি অইতই। এহানর কা মাতিয়া আমি নিয়াম পারা থাকাত জানিয়ার প্রতিমাদি গিথানকরে যে এমাটিক হবা তেই হবা মানে সুযোগ আহান আমার এই সমাজ এহানর শৌতার কা মাতিয়া তেই করলো বা করতই আগেদে মুঙেদে, তেইরে অশেষ অশেষ ধন্যবাদ জ্ঞাপন করুরি মি। লগে আমি নিয়াম পারা, অ্যাকচুয়ালি প্রতিমাদিয়ে ইমা আছে কথা আহান মোরে নাও বাগাছে হানতে। আইতে কাকাই কথা চুটি মাতে বেলা, তার থাংনাত মি কাকিরে হেইচা করতৌ, কথা চুটি মাতানি কা মাতিয়া। আমার মার্কেট কমিটির প্রেসিডেন্ট রাজকুমার কাকা গিরক। গিরিগিথানি, পয়লা দৌড়ে আমার হমা কাতকরুরি, বারো এবে গণ্যমান্য হাবিসি, আয়াসি, হাবিরে মি থাকাত জানিয়া, মি এক চুটি নিয়া কথা মাততৌ, কারণ আজি হঠাৎ করে এই প্রোগ্রাম এহান সম্বন্ধে মি অ্যাকচুয়ালি আগেত্ত হারৌ নাপাসু। হানতে এবেতে আয়া দেখুরি যে আমার গাঙ এহানর নিয়াম পারা বানা বানা নিউসির আমার প্রতিমা সিংহ। তেই আজি তেই স্বর্গীয় বাপকর মৃত্যু দিবস উপলক্ষে সেই অর্গানাইজেশন আহান খুলানির কা বুলিয়া, ঔহান অর্গানাইজেশন নাঙহান দেখে তাই বনতারা। হ্যাঁ? অন্তরা। অন্তরা sports and cultural organisation. হানতে তেই জীবনে হয়তো তেই নিশ্চয় কোনো ডাঙর উদ্দেশ্য আহান আছে। উদ্দেশ্য আহান আছে আর হয় অকরা করতেছে। এসাদে অকরা হইতে জীবনর যেহেতু তেই উদ্দেশ্য আহান সফল করতে গেলে বাপক মালকর আশীর্বাদ ছাড়া ঔহান সম্ভব না অর। গতিকে ঔ বাপকর উদ্দেশ্যে যে তেইরে মুঙহান, তার মুঙহান দিয়া, তেই যেবাকা পথ যেবাকা যিতইগা উপে, তেই কোনো পেতু নাও আটকিতই, এহান একদম মানে অনিবার্যহান। গতিকে আজি মি নিয়াম পারা মি নাও মাততৌ, এই আমার কিন্তু মি মোটা আজি খালি দুঃখ আনতে থাই যে আমার গাঙ এহানর মাঝে তেই সদস্য অইয়া, সদস্য বলতে সক্রিয় সদস্য। এমনকি এটা আমি মাতি, আমার এই নোয়া পরিমাণ যে কমিটি গঠন করলাম, এর মাঝে তেইরে আমার আস্তে আস্তে দিব। আস্তে আস্তে। কমিটি এহানাত তেইরে ডাঙর পদবী আহানর মাঝে তেইরে থসি। হেইয়াতে সময়ে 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 তেই যতটুকু সহায় সাহায্য যেতা লাগে বা যুক্তি পরামর্শ এতা তো করে আমি তো দিয়া আইলে আজি তে প্রোগ্রাম করতে আমার গাঙ এহানর মাঝে যে অনুপস্থিতি আহান, এহান তারা কম দিয়া মোটামুটি দুঃখ আহান। হানতে এহান এসাদে কোনো খুঁত নেই। আমি যত ভিতরে অন্য কিছু মনোভাবনা থাইলেও এবাকা সময় আছে, হাবিরে মি অনুরোধ করুরি, তারা করিয়া আইয়া অনুষ্ঠান এহানরে সফল করে দেনা। আর সময় আমি প্রতি মানে মোর মন্ত্রত্ত নিয়ম করে আশীর্বাদ দেবি, তাহলে এই অগ্রসর করতে থাক, এই এহান সফল দিন হইতে হইতে অনুভূত করবি, কোনোদিন বিপদ নাই হইতে। অকরা ওই দিন। ধন্যবাদ। তার থাংনাতনি প্রতিমাদির মালক শেফালি কাকিরে মি মঞ্চে আনার কা হেইচা করুরি। কাকিয়ে যদি দ্বিয়াক চুটি কাকার সম্বন্ধে মাতলেও আমার তা নিয়ামপা হারৌ লাগতই যে আমি কাকার সম্বন্ধে খানি হারপা পারতাম। কাকিরে মি মঞ্চে আনার কা হেইচা করুরি। মোর মানু দীর্ঘ 14 বছর কাটিয়া গেছে। এমনি বহুত পুরো মাথা পুরো। তার একটা তো একই ভোট আছে আর। তারপরে সোনাবাই দাসী, বলরাম দাসী, সাইডি প্রথম দাসী, তার মরিয়া গেল আনতে। এবার তার মধ্যে আছে দাসী। আনতে ওর সাথে তারে মানে জবর জায়গা করে নিয়ে করলা। ওতে ভেঙ্গাই করে কাটে দিয়া না। আনতে আর কি তাতে মাত্র আর শোনা। এবার মানে উনি তো না ওই আসুন। তো জানাই তাহলে মন্ডল। আমার আইয়া দৌড়। আচ্ছা, বিরাট জবর তারে জামাই জামাই বিলা পানা পিলাগো। আচ্ছা, মুজাগরা দিকে আসিল, হাবিরও উঠবে। তার পিতাতে মারছে। সংস্থা ওর মধ্যে মা দিয়া আছে। হ্যাঁ? অন্তরা সংস্থা ও, নাতিয়কর সংস্থা ওর মধ্যে আচ্ছা, দিয়া আছে। এবাকার মধ্যে আসলে নাতিয়কর, নাতিয়কর ইয়ে লো, উদ্দেশ্য লো, বা কোনো দায়িত্ব, যেমন এই গানে হলো। ইয়ে করে দিয়ে আসি। তুমি ওই প্রার্থনা করতে নাতে পারি দিও। আর এই গান করলে তো পুরা সুমনা তো হয়ে গেল। রাজি তাতে কোনা খুশি রাখো, কাজে আসলে খুশি রাখো। তাতে আসিলা বা কাজ, পালন করে বা, আচ্ছা, হাবিয়ে আশীর্বাদ দিয়া দিও। হাবিয়ে হাজার আমার দিকে মনাও দিও। আর পুলিশ তে আস্তা বহুত পুরা চন্দ্রপুর আমি করে দিই। আর তার পিতা মাতু বুড়া বুড়াই দিবা। এবাকা। হ্যাঁ, হাতে মে থইলু। আর কিতাতে মাতু। ধন্যবাদ কাকি। কাকি নিয়ামপারা কথা যেহান মাতেছে, ওহানর মাঝে মি খানি আকচুটি হারপাসু, যেগো নিজর ঘরে অন্নগো যদি না থার, তাও তার তা কোনো চিন্তা নেই আছিল, তা মানুর কা মাতিয়েই জন্ম আছিল, তা অন্য মানুরে তা নিয়ামপারা পেট বুজে খইল, অন্য মানুর কা নিয়ামপারা করলো, নিজর ঘরে অন্নগো নেই হইল, তা ওহানর কা চিন্তা নাও করলো। আজি ও আশীর্বাদ ওহানি যে তা মানুর কা যেহান করলো, ওহানি আজি এর জিপুতে তা হাবি প্রভাতী শালিয়ে এনি করেছিতা। হানতে উতার কা মাতিয়া চলে, আতালি আন্দারে কাকির কা মাতিয়া, কাকার কা মাতিয়া। গিরিগিথানি, এবাকা মি মঞ্চে ডক্টর প্রভাত কুমার সিনহা দাদারে মি হেইচা করুরি, কথা চুটি টটরানির কা মাতিয়া। আজকাল মন প্রাণ নিবেদিত যে সংস্থা আমার প্রতিমা অন্তরার জিরিয়া, যে গিরকর নাঙে হংকরেরি, পয়লাই মি গিরকরে শ্রদ্ধা কাত করে, পিসাকে মতাদের সম্পর্কে পিয়াতা পিসা গিরকরে শ্রদ্ধা কাত করিয়া, আজিকার সভাত বহেদেছি সমাজপ্রেমী, সাহিত্যপ্রেমী এবং সংস্কৃতিপ্রেমী গিরিগিথানি, যুবক যুবতী, সাংবাদিক, হাব্বির প্রতি মোর ভক্তি শ্রদ্ধা থইয়া মোরে প্রতিমাই পৌপু বিয়ানে ফোন করিয়া মাতলো, বিনি, উদিন বিনি উদি দেওয়া। মি নিয়াম পারা হারৌ অইলু। কারণ মি কম সময়ে আমার পিসাগরে পাসিলু। পিসাগর জীবনে এমন জিনিস আহান পাসিল, এমন জিনিস আহানলো তা মুঙে দাগো আছিল, উহান থনা দরানি উহান ডাঙর গুণ আহান। এতই ধৈর্য, এতই নীরব, যে কোনো পরিস্থিতিত তা নিজরে নীরব করে ধৈর্য থইয়া মুঙেদে কামহান করেরগা, কোনো বাধা বুধা না করে, কিন্তু কামহান করেরগা, প্রতিবাদও না করে, চিকারিও না করে। ধৈর্য উহান এমন জিনিস আহান থসিল, মি কম সময় পাসু পেশা করে না, পিসার কা বুলিয়া, পিসার মতন মানু আগো, ঔতা মোর কা নাগই, তার সমাজ, তার গাং পরিবারে থাইলে, নিশ্চয়ই ঔ গাং পরিবারর শুভ বুদ্ধি সম্পন্ন অইতাই, কারণ গিরকে শুভ বুদ্ধি ছাড়া অশুভ কোনো সময় চিন্তা না করে। 2 নম্বর, আজি নিয়াম পারা হারৌ অসি মোর, ভালো লাগা আমার প্রতিমাই যে আজি দুখান নেসেগা, প্রতিমা কান্থিহানতে জবরগো। জবর ইয়াতে যে কোনো চ্যালেঞ্জ না করে পারে তোমার লগে। আজকার দিনে ইয়াতে পরিপক্ক অইয়া যে পিসার ধৈর্যহান তার লমা লাগতই আর কি। এবং পিসার ধৈর্যহানলো মুঙেদে কাকে কালে আজকার এঞ্জেল বা স্পোর্টস বা কালচারাল অর্গানাইজেশন মুঙেদে সফল অইতই। তের কান্থিহানর লগে পিসার ধৈর্যহান যদি সংযোগ করে পারে রে, তাহলে প্রভুয়ে কৃপা করতই এবং তের লক্ষ্য দিয়ে বই দিয়া আমিও আশীর্বাদ দিয়ে পাওয়া যাবে। এহানর কারণে মাতুরি তাই আমার প্রতিমাই পিসারাংত গুণহান নিকাই না। বারো আরতাতে কিতা মাততু, আজি আমার কালচারাল সংগঠন করে, যে কালচারাল অনুষ্ঠান অইতই, কালচারাল সংগঠন অইতই। এপে এটা ডাঙর সংস্কৃতি। যত বড় ডাঙর সংস্কৃতি হোক, যত সংস্কৃতি চর্চা করি, আমি কিন্তু মূল্যবোধ সংস্কৃতি বলে যদি বাইরে যাইগা, কোনো সংস্কৃতি সফল নাই। সুতরাং আজি আমি আর্টিস্ট আছি, গায়ক বা বাদক বা তবলা বাদক বা সঙ্গীতজ্ঞ আছে, কিন্তু হাব্বি গিরিগিথানির প্রতি মোর চিন্তা, মি উপদেশ দেনাত নাযাউরি, কোনো গিরিগিথানি মি উপদেশ না, প্রতিমার বিরুদ্ধে হানি নব্য বুলিয়া। বাকি মি যে কোনো সভাত মি কোনোদিন উপদেশ না দিই। মোর চিন্তা ব্যক্ত করুরি। এ মোর চিন্তা হওয়া পেলে গিরিগিথানি লইতে, কিন্তু উপদেশ দেনার মতন মোর ধৃষ্টতা মি কোনোদিন কোনো সভাত, আজি দিয়া বহুত সভাত যাউরিগা, মি উপদেশ না দিই কোনোদিন। মোর তো যেতাই, মোর চিন্তা ব্যক্ত করুরি, হওয়া পেলে গ্রহণ করতাই, হওয়া না পেলে গ্রহণ না করতাই। সুতরাং এহা মোর চিন্তা, আজিকার যে সংস্কৃতি আমার মাধ্যমে, আজিকার আমার এলার সংস্কৃতির মাধ্যমে বা কালচারাল সংস্কৃতির মাধ্যমে সমাজ পিউরিফাই করতে গেলেগা, মূল্যবোধ সংস্কৃতি ওরে হারপেয়া উগর বাউন্ডারির ভিতরে থাকা চর্চা করলে ও সংস্কৃতি সংস্থা, ও সংস্কৃতিটাই সমাজে তার পজিটিভ রেজাল্ট আনতই, এহান আশা করিয়া আমি বারো প্রতিবারে এই আজিকার নিয়ামপারা সাহসী উদ্যোগে থাকাত দিয়া লগে প্রতিমারে যে গিরক পিঠিয়া তো নিয়ামপারা পাঙ্কাল দেন তাও কান্থে লাগো, মোর বাইরাগো অসুখ, অসুখ থাকাত দরি প্রতিমারে যে স্টেজে নিয়া পড়লো তার প্রতিমাও সাহসে অতি উদ্যমে আগো, লগে সহযোগিতার যে অসুখে যে ভূমিকা পালন করে এবং মুঙেও করতই, ও আশা থইয়া, প্রতিমার তথা পিসার মৃত্যু দিবসের যে যাত্রা কাকে কাল সফল হইয়া প্রধান সমাজে মন।